台北市東門國小同學學台語，閣同齊學韓國語。開始，國民，國民，故鄉，故鄉，地理，地理，注意，注意，科學，科學，歷史，歷史，論文，論文，喇叭，喇叭，詩人，詩人，宇宙，宇宙，自然，自然，時期，時期，衛生，衛生，營養，營養，生物，生物，繪畫，繪畫，文法，文法，便當，便當，物理，物理，化學，化學。